บ่ว่าเสียงนกมันท้วงอิหยังพี่น้อง เช้านี้มันมักสิมีไก่ป่า มาซักก็สิมีเสียงพวกกระรอก ทักทายสบายดีพ่อแม่พี่น้อง มื้อนี้บ่าวสำรองสิพาไปเบิ่งสัตว์ป่ายามมื้อเช้า สิพาเบิ่งนก แล้วก็เบิ่งสัตว์ป่าหลายๆ เพราะเสียงนกฮ้องโฮๆ อยู่ บ่ฮู้ว่ามันท้วงหยังเมื่อกี้นี่ บ่าวสำรองสิพาไปเบิ่ง ไปเบิ่งนำกันเลยไป เพราะว่ายามมื้อเช้านี้มันมักสิมีไก่ป่า มาซักก็สิมีเสียงพวกกระรอกกระแต พวกกระรอกกระแตมันมักแล่นอยู่แบบนี้ นกก็เลยฮ้องก็เลยท้วง คันโชคดีเฮาก็สิได้เห็น คันโชคบ่ดีก็บ่ได้เห็นพี่น้อง ไปลุ้นไปเบิ่งนำกัน บ่าวสำรองบ่อยากเว้าดัง บ่าวสำรองบ่อยากเว้าดัง เพราะว่าคันมันเว้าดังนี่ มันสิตื่น มันสิบ่เห็นมัน เห็นแต่นกน้อยๆ อะเด้ แต่กล้องบ่าวสำรองสิจับความละเอียดบ่ได้เด้ เต้นไปอยู่แวบๆ เมื่อกี้นี่ ได้ยินแต่เสียงนกฮ้อง โอ้โห นี่ บ่ฮู้ว่ามันอยู่ทางใด นี่ หม่องนี้เขาจูดป่าแล้วย้านไฟลาม ไฟไหม้ก็เลยตาย จะไปไม้ติงอยู่บ่ บ่ฮู้ว่าแม่นสัง เขาบ่ซักก็เล่น เขาบ่ซักก็กระฮอกพี่น้อง พุ้นแหละ อยู่ต้นไม้สูงๆ พุ้นแหละบ่ ใบไม้ติงอยู่หั่น แกว่งนำบ่ทัน นก บ่ว่าเสียงนกมันท้วงอิหยังพี่น้อง บินอยู่นะ เบิ่งนำกันทุกคน บ่ฮู้ว่าเสียงอิหยังแล่นเมื่อกี้นี่ ชาด คล้ายๆ เสียงงูแล่น โอ้ มันไปทางใดล่ะ พู้นเห็นแต่นกเต้นแวบๆ อยู่ อยู่ใกล้ๆ อยู่ หมากไม้หล่นอยู่หั่น น่าจะมีพวกสัตว์ป่า เดี๋ยวข้อยจะค่อยๆ ย่องพาเข้าไปเบิ่ง เด้ๆๆ แต่นกน้อยเต้นอยู่ เห็นแต่ใบไม้ติ้งแบบ กล้องมันสิบ่ละเอียดปานใด